진아, 너 언제 일어났어? 낮잠자고 일어나서 놀고 있었어? 착하네, 울지도 않고. 우리 귀염둥이. 이불을 돌돌이 해가지고 놀고 있었어? 까꿍! 까꿍! 아이, 귀여워. 우리 애기 귀엽네. 쭉쭉이는 어디 갔어? 쭉쭉이 빠졌어? 아휴! 쭉쭉이 빠졌어. 잘 잤지, 제인아? 아침에 잘 잤다, 우리 애기. 아침에 아주 잘 잤어요. 뽀뽀뽀! 아이고, 길쭉하네. 길쭉길쭉하네, 우리 애기. 기분이 좋아? 잘 자서 기분이 좋지? 그래, 그래. 이제 나가볼까? 밝은 대로 한번 나가볼까? 나가볼까? 응? 아휴! 나가보자. 엄마 안아줄게요. 응. 무슨 얘기하려고? 응? 무슨 얘기하래? 엄마한테 꿈꾼 거 얘기해줄 거야? 무슨 꿈꿨어, 우리 애기? 응? 다 가자, 이제.